ใคร่ให้ตู้คำกดเบิ่งโฆษณาให้พี่น้องเอ้ยเนาะ ตู้คำลงมาพี้ ตู้คำก็บ่ค่อยมีเวลาลงคลิปแหน่เด้อพี่น้องเอ้ยเนาะ ในสิยากนำเวียกนำงาน ตื่นดึกลุกเช้าพี่น้องเอ้ยเนาะ ทำมาหากิน อยู่บ้านเพิ่นเมืองเพิ่น บ่หาก็บ่ได้กินเนาะ มันบ่คืออยู่บ้านเฮาได๋ บ่มีเงินใช้ก็พอได้เหยาะข้าวเหยาะน้ำ มีข้าวมีน้ำกิน อยู่บ้านเฮาก็คือกันพี่น้องเอ้ยเนาะ อยู่ที่ว่าข้าวเฮาบ่ได้ซื้อ เฮาเฮ็ดเอง แต่ว่าค่าน้ำค่าไฟก็เสียคือกันพี่น้องเอ้ยเนาะ เสียคือกัน บ่ต่างกันกับอยู่พี้เนาะ อยู่พี้ค่าห้อง ค่าน้ำค่าไฟ ข้าวน้ำ ซื้อเบิดเนาะ อยู่บ้านเฮาพี่น้อง ข้าวบ่ได้ซื้อ เฮือนบ่ได้เช่าเนาะ ค่าน้ำเสีย ค่าไฟเสีย เสียคือกันเนาะ อาหารการกินไปหาเอาพี่น้อง ตามห้วยตามฮ่องธรรมชาติแบบบ้านเฮาเนาะ นี่คือตู้คำเว้าคืออยู่บ้านเฮา แต่ว่าอยู่พี้ ห้องเช่า ข้าวซื้อ น้ำซื้อ ไฟเสีย น้ำเสีย ซื้อเบิดคือซื้อเบิดเนาะพี่น้อง ทุกอย่างใช้เงินเบิด ตู้คำปันสุข คนสู้ชีวิต ผ่านมรสุม ท้องทับลงในใจ สวัสดีและสบายดีเด้อพ่อแม่พี่น้อง FC หมู่เพื่อนเนาะ เบิดทุกคนทุกท่าน บ่ว่าสิเป็นพี่น้องฝั่งไทยฝั่งลาวหรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่อง YouTube ตู้คำปันสุขเด้อพี่น้องเอ้ย มาเจอพ้อตู้คำมื้อนี้พี่น้องเอ้ยเนาะ ก็บ่มีหยังหลายพี่น้องเอ้ย ก็ออกมานั่งเว้านั่งคุยนั่งลมกันเนาะ ก็สิแวะไปเฮือนน้องตู้ไซมื้อนี้พี่น้องเนาะ หรือว่าน้องผัดไซ บ่ได้ออกมาว่าผู้ใดเด้อมื้อนี้เนาะ บ่ได้เว้าถึงไผพี่น้องเอ้ย ย้านว่า FC สายเถื่อนเนาะ FC สายเถื่อน FC ผู้ที่บ่หวังดี FC เทวดาของแม่เนาะ มื้อนี้พี่น้อง ตู้คำก็ออกมาคุยเรื่องเครื่องบริจาคเนาะ เรื่องเครื่องบริจาค ที่ว่าแม่เพิ่นอยู่อุบลเนาะ อยู่ร้อยเอ็ดพี่น้องเอ้ย ร้อยเอ็ด ที่น้องผัดไซเอาไปส่งนี่ เอาไปบริจาคนี่ เป็นแม่ที่ส่งมาจากร้อยเอ็ดเด้อพี่น้องเด้อ จากร้อยเอ็ดเนาะ แม่ทางอุบลนี่ตู้คำเอาไปทางใหม่แล้วเนาะ เอาให้ลงทางใต้พี่น้องเอ้ย เอาลงแจกทางใต้ เป็นทีมงานของตู้คำ หรือว่าหมู่คู่ของตู้คำเองเนาะ ที่ว่าเพิ่นก็มักในด้านนี้ แต่ว่าเพิ่นก็บ่ได้เฮ็ดเกี่ยวกับช่อง YouTube ดอกพี่น้องเอ้ยเนาะ เพิ่นก็เฮ็ดในเกี่ยวกับเพจหยังของเพิ่นนี่แหละ เพิ่นก็ได้เอาลงไปให้ทางใต้ หรือว่าทางปากเซเนาะ ทางปากเซพี่น้องเอ้ยเนาะ คือเครื่องมาแต่อุบลอันนั้นเนาะ แต่ทางน้องผัดไซนี่มาจากร้อยเอ็ดพี่น้องเอ้ยเนาะ และที่มาที่ไป หรือมื้อนี้เนาะ น้องผัดไซลาวเอาไปแจกหม่องใด ไปให้ไผ ไปบริจาคหม่องใดเนาะ กะน้องผัดไซเอาที่น้องผัดไซสะดวก คือเว้าหั้นแหละ เฮาก็บ่มีรถใหญ่เนาะ น้องผัดไซก็บ่มีรถใหญ่ สิไปทางอื่นทางไกลก็ยากลำบากพี่น้องเอ้ยเนาะ ได้แต่มอเตอร์ไซค์ เอาเป็นกำลังใจให้น้องผัดไซเด้อเนาะ น้องผัดไซก็เป็นสะพานบุญให้แม่ทางร้อยเอ็ดเนาะ แล้วก็เป็นสะพานบุญให้ทางตู้คำนำ เพราะตู้คำก็ให้น้องผัดไซไปบริจาคต่อเนาะ เอาบุญนำกันพี่น้องเอ้ยเนาะ เพราะว่าการบริจาคเสื้อผ้า หรือว่าสิ่งของวัตถุเงินทองอิหยังก็แล้วแต่เนาะ นับตั้งแต่ฮอยยิ้ม และคำเว้าคำจาก็บริจาคได้เบิดพี่น้องเอ้ยเนาะ คำเว้าคำจาบริจาคแนวใดพี่น้อง บริจาคเฮาเว้าดี เว้าสอนเพิ่นให้เพิ่นไปในทางที่ดี เพิ่นก็มีความสุข เฮาก็มีความสุขนั่นแหละเนาะ ก็เป็นบุญอีกชนิดหนึ่งพี่น้องเอ้ยเนาะ น้ำจิตน้ำใจ บ่จำเป็นต้องว่ามีเงินทองหลายมากมาย บ่จำเป็นพี่น้องเอ้ยเนาะ มันขึ้นอยู่ที่เจตนาเนาะ เจตนา และมอบให้ อยู่กับเจตนาเนาะ อยู่ทางนั้นในนี่เบิดพี่น้องเอ้ยเนาะ อยู่ที่ว่าสิมอบให้แบบใด นั่นแหละพี่น้องเอ้ย เฮากะบ่มีหยังหลายเนาะ มีแต่ว่าไปเบิ่งไปชมนำกันพี่น้องเอ้ย ตู้คำจะขึ้นจอให้ฟังเนาะ ให้เบิ่งนำกัน จอน้อยๆ ชมไปนำกันว่ามีความสุขแบบใดเนาะ ม่วนแบบใด ก็มีทั้งน้องผัดไซแล้วก็บ่าวเวียงไซก็ไปนำนะพี่น้องเอ้ยเนาะ ทางตู้สิทธิ์เพิ่นนี่ก็ยังคากับลุงสีเขาเพิ่นนี่แหละ เนาะ พ่อแม่เพิ่นก็เฒ่าชราแล้ว บ่มีผู้สานงานต่อกับโฮงสีเพิ่น เพิ่นก็ได้อยู่ในเวียกในงานโฮงสีในบ้านหั้น แต่เวลาเราว่างเราไปถ่ายเล็กน้อยเนาะ ส่วนตุสิทธิ์ก็ได้พี่น้องเอ้ย แถมเป็นพ่อลูกอ่อนอีกบัดนี้พี่น้อง มันยากขึ้นเนาะ เอาพี่น้อง สำหรับคลิปนี้ของตู้คำก็ขอขอบคุณขอบคุณหลายๆ เด้อที่เข้ามาเบิ่งมาชมเนาะ แล้วก็กดไลค์กดแชร์ กดติดตาม กดซับสไครบ์ให้ตู้คำ กดเบิ่งโฆษณาให้พี่น้องเอ้ยเนาะ ตู้คำลงคลิป ตู้คำก็บ่ค่อยมีเวลาลงคลิปเลยเด้อพี่น้องเอ้ยเนาะ เดี๋ยวสิยากนำเวียกนำงาน ตื่นเลิกลุกเช้าพี่น้องเอ้ยเนาะ ทำมาหากินอยู่บ้านเพิ่นเมืองเพิ่น บ่หาก็บ่ได้กินเนาะ มันบ่คืออยู่บ้านเฮาได๋ บ่มีเงินใช้ก็พอเหยาะข้าวเหยาะน้ำ มีข้าวมีน้ำกิน อยู่บ้านเฮาก็คือกันพี่น้องเอ้ยเนาะ อยู่ที่ว่าข้าวเฮาบ่ได้ซื้อ เฮาเฮ็ดเอง แต่ว่าค่าน้ำค่าไฟก็เสียคือกันพี่น้องเอ้ยเนาะ เสียคือกัน บ่ต่างกันกับอยู่พี้เนาะ อยู่พี้ค่าห้อง ค่าน้ำค่าไฟ ข้าวน้ำ ซื้อเบิดเนาะ อยู่บ้านเฮาพี่น้อง ข้าวบ่ได้ซื้อ เฮือนบ่ได้เช่าเนาะ ค่าน้ำเสีย ค่าไฟเสีย เสียคือกันเนาะ อาหารการกินไปหาเอาพี่น้อง ตามห้วยตามฮ่องธรรมชาติแบบบ้านเฮาเนาะ นี่คือตู้คำเว้าคืออยู่บ้านเฮา แต่ว่าอยู่พี้ ห้องเช่า ข้าวซื้อ น้ำซื้อ ไฟเสีย น้ำเสีย ซื้อเบิดคือซื้อเบิดเนาะพี่น้อง ทุกอย่างใช้เงินเดือนทั้งนั้นเนาะ อยู่พี้พี่น้องเอ้ยเนาะ นี่แหละ จึงว่าเราต้องใช้เวลาเนี่ยให้มันมีคุณค่าเนาะ วินาทีเวลาอยู่พี้เนี่ยคือมีคุณค่ามาก เราต้องใช้เวลานั้นน่ะให้เป็นประโยชน์นะ ให้เป็นประโยชน์ หาเงินหาคำมาจุนเจือครอบครัวเนาะพี่น้อง คนเฮาฮู้มื้อเกิด แต่บ่ฮู้มื้อตายเนาะ นี่แหละจึงดิ้นรนพากันสู้ต่อไป ถ้าบ่อยากทุกข์หลาย บ่อยากลำบากหลายก็เอาแบบพอเพียงเนาะ ตู้คำน่ะจำเสมอและยังท่องในใจเสมอว่า สาธุเนาะพี่น้อง ร.9 พระเจ้าอยู่หัว ร.9 เนาะ เพิ่นได้สอนตู้คำ หรือว่าได้เป็นแบบอย่างที่ดีให้ เพราะว่าตู้คำน่ะลงมาเรียน ลงมาเจริญเติบโตใหญ่ ได้วิชาความรู้อยู่ประเทศไทยเด้อพี่น้องเด้อเนาะ ตู้คำก็เลยได้เรียนได้ศึกษาที่ว่าครูเพิ่นเอามาสอนเนาะ แบบอย่างของพระเจ้าอยู่หัว ร.9 เพิ่นเอามาสอน ตู้คำก็ตั้งอกตั้งใจร่ำเรียนและฮู้จดจำมาจนทุกวันนี้ ปัจจุบันนี้ เราว่าพอเพียงเนาะ อยู่แบบพอเพียง เพิ่นเคยสอนเบิดพี่น้องเอ้ยเนาะ อยู่โรงเรียน อีหยังพี่น้องเคยบ่ อีหยังเพิ่นสอน อีหยัง โคกหนองนาอะไรอีหยังประมาณนี้นะพี่น้องเนาะ เพิ่นก็สิสอน โคกหนองนาเนี่ยมันมีประโยชน์ มีความรู้หลายๆ อย่างเนาะ ทุกคนอาจสิฮู้อยู่ดอกพี่น้องเอ้ย ตู้คำก็เคยเรียนเนาะ นี่แหละ อยู่แบบพอเพียงเนาะ จงภูมิใจในสิ่งที่ตนมีนะครับ จงภูมิใจในสิ่งที่เฮามีเนาะพี่น้อง คนอื่นมีก็ซ่างเขา มันเป็นของเขาเนาะ เงินเฮา 10 บาทในกระเป๋าเฮานี่คือของเฮา เงินเขา 1,000 บาทนี่อยู่ในกระเป๋าเขาคือของเขาเนาะพี่น้อง เพราะฉะนั้นเฮาบ่คิดดอกว่าสิ คือจั่ง FC คอมเมนต์นะเนาะ ว่าตู้คำ คนเฮาโลกมนุษย์เนี่ย มันก็เป็นบางคนเท่านั้น บางคนเท่านั้นพี่น้องที่ว่าอิจฉาบังเบียดริษยาตาร้อนอีหยังนะเนาะ มันเกิดกับบางคนเท่านั้น มันบ่ได้เกิดกับทุกคนเลยเนาะพี่น้อง ฟังเด้อ FC ที่ว่ามักคอมเมนต์หั้นนะพี่น้องเนาะ มันบ่ได้เกิดกับทุกคน มันเป็นเฉพาะบางคนเท่านั้นเนาะ บางคนนี่เห็นหมู่ได้ดี เห็นพี่น้องได้ดิบได้ดี เฮาก็ยินดีนำเนาะ ยินดีนำ และส่งเสริม เอาเขาเป็นแบบอย่างเนาะ เฮาเฮ็ดดีทำดีน่ะ พี่น้องผู้เพิ่นมีน่ะเพิ่นก็ต้องดึง เพิ่นต้องซอยแม่นบ่ ถ้าบางคนไปอิจฉาบังเบียดคือบอก มันบ่มีดอกพี่น้อง มันเป็นบางคน เพราะฉะนั้นน่ะ คือตู้คำบอกน่ะเนาะ คนเฮาน่ะ กรรมเนี่ยมันเป็นคนกำหนดเอง เฮ็ดเอง สร้างเอง เป็นของไผของมันเนาะพี่น้อง ถึงสิฮักกันแพงกันส่ำใดส่ำใด จากกันไป ตายจากกันไป เจ้าก็บ่ได้ไปนำกันคือเก่าเนาะ เพราะว่ากรรมของเจ้า บุญของเจ้ามันบ่คือกันพี่น้องเนาะ มันบ่คือกัน เพราะฉะนั้นแล้วตอนเฮายังเป็นมนุษย์เนี่ย เฮาต้องเฮ็ดดีต่อกัน สร้างความดี ความฮักแพงต่อกันไว้เนาะพี่น้อง เพราะว่าอิหยัง เพราะว่าอิหยัง เพราะว่าเฮาเจอกันนี่ ตอนที่ยังมีลมหายใจนี่ ทำความดีฮักแพงกันไว้ เพราะเฮาตายจากกันไปแล้วน่ะ เฮาบ่ได้เจอกันเด้ เพราะว่าบุญเฮาน่ะบ่คือกัน และกรรมเฮาก็บ่คือกันเนาะ กรรมไผกรรมมันพี่น้อง เอ้า ตู้คำก็เว้าไว้ฝากไว้ส่ำนี้แหละเนาะ สำหรับ FC ผู้ที่ว่ามักเว้า มักคอมเมนต์ให้ตู้คำหั้นนะพี่น้องเอ้ยเนาะ FC สายเถื่อนหั้นแหล้วพี่น้อง บ่แม่นหยังดอก ฉายานี่มาจากตู้สิทธิ์นี่แหละเนาะ ตู้สิทธิ์ว่า FC สายเถื่อนพี่น้อง แต่ว่า FC ที่ฮักแพงตู้คำ คอมเมนต์ให้กำลังใจนี่ก็หลายอยู่พี่น้องเอ้ยเนาะ ก็ขอบบุญขอบคุณเพิ่นหลายๆ เด้อเนาะ ตู้คำก็สิอาจเป็นช่องน้อยๆ แน่เนาะ ช่องใหญ่คือเก่า เงินเดือนได้จากช่องนี้ก็บ่หลายพี่น้อง หลักหมื่น หลัก 6-7 พันต่อเดือนนี่นะพี่น้องเอ้ยเนาะ บ่หลายคือเพิ่น คือช่องใหญ่ๆ เพิ่นหั้นนะ ตู้คำก็ดีใจแล้วส่ำนี้ เป็นของตู้คำเองเนาะ บ่ได้เป็นของไผ จงภูมิใจในสิ่งที่ตนมีพี่น้อง คนเฮาส่วนมากมันบ่ภูมิใจในสิ่งที่ตนมี มันก็ทำให้เจ้าของนี่ลำบากดิ้นรน ถ้ามักสิเอาส่ำนี้ไปเอาส่ำนั้นเนาะ แต่เฮามีส่ำนี้นะ มี 10 แล้วเฮาบืนอยากได้ 20 มี 20 เฮาบืนอยากได้ 30 นี่ เอาไปเอามาเฮาบืนบ่รอดนี่ สุดท้ายสิบ่เหลือหยังเด้พี่น้อง สิบ่เหลือหยังเด้ จาก 10 นี่ 10 5 นี่ก็ยังเหลือยากซ้ำเนาะ เพราะฉะนั้นเฮาภูมิใจในสิ่งที่ตนมี มี 10 ก็หมุน หมุน 10 นี่ให้มันได้อีก ทุกปีทุกเดือน หมุน 10 หมุนไปหมุนมา แบบพอเพียงนะ แบบบ่ขาดบ่เกิน บ่ลดบ่ต่ำ นั่นแหละพี่น้อง คือความสุขที่แท้จริง เกิดจากใจเฮาเนาะ เอ้า ตู้คำก็เว้าหลายแล้วเด้นี่เนาะ ไปเบิ่งคลิป เบิ่งน้องพัดไซไปบริจาคกันเลยพี่น้องเอ้ยเนาะ ไป นี่ เดี๋ยวตู้คำนี่ขึ้นให้เบิ่งเด้อพี่น้อง สอง ตาม่วนพี่น้อง เป็นตาม่วนเนาะ โอ้ มาเพิ่นแจก ตาม่วนพี่น้อง เป็นตาม่วน เป็นเครื่องเนาะพี่น้อง เครื่องมาแต่พุ้นแหละ แต่ร้อยเอ็ด เครื่องร้อยเอ็ด มาจากร้อยเอ็ด ม่วนนะพี่น้อง แต่ม่วนอยู่เนาะ มันแจกเครื่อง นุ่งสบายเด้ฮะ อยู่สบายเด้ฮะ มักแล้วบ่ ตอนแรกตู้คำก็ว่าสิไปแจกเองเนาะ จะไปเองเนาะ แต่ว่าตู้คำก็เวียกหลาย เมือเวียกหลายพี่น้องเนาะ แล่นหน้าแล่นหลัง แล่นใต้แล่นเหนือ จักอันใดงานศพน้าบ่าวแน่เนาะ จักอันใดงานแต่งแน่พี่น้อง ส่งลูกส่งหลาน โอ้ สารพัดเมือ บ่มีแต่เวียกนอนเนาะ บ่มีแต่เวียกนอน ถ้ามีเวียกนอนนะ โอ้ คือสิม่วน เมือก็บ่ได้หลับบ่ได้อยู่เนาะพี่น้อง มีเวียกนอนน่ะม่วนแหละ นอนก็มันนอนบ่ได้หึงดอก คนเฮานอนก็ประมาณชั่วโมง 30 นาทีก็ตื่นเนาะ เพราะว่าเฮาบ่เคยนอน โอ้ พี่น้องเพิ่นหยาดนึกถึงอยู่เนาะ เลือก อันนี้ก็เป็นมุมดีๆ มุมหนึ่งเด้ ได้ฮู้ว่าไผมักแบบใด เห็นบ่ คนเฮามัก มักคือกัน มักคือกันดีๆ เด้ เออ บ้านนั้นอาหงนี่ ครัวบ้านอาหงหั่นนะ แม่นครัว แม่น บ่อนเฮือนงามๆ หั่นเด้ เพราะว่า หลังโตใหญ่ ๆ เลือกกันยังบ่คือกันแม่นเนาะ เลือกในสิ่งที่เฮามัก ตอนจะมาบ่เห็น คนเฮามักคือกันพี่น้อง ตอนเอามาขึ้นมากินเนี่ย เพราะว่า เขาเอาปิ้นว่ะ เฮาก็ ลักมาหลาย ฮู้ปกติอยู่แล้วเนาะ ตาม แต่ว่าบ่เป็นหยังว่ะ คน โลกมนุษย์เฮา คนเฮามันมีหลายแบบ หลายชนชั้นต่างวรรณะกันไปเนาะ บ่ว่าสิจน ขอทาน โง่เขลา หรือรวยเศรษฐีอิหยัง สุดท้ายล้วนเดินเข้าสู่ความทุกข์ทั้งนั้นเลยพี่น้องเอ้ยเนาะ เดินเข้าสู่การเกิด แก่เจ็บตายกันทั้งนั้น บ่มีหยังจีรังแน่นอนเนาะ โอเคพี่น้อง สำหรับคลิปนี้ก็ประมาณนี้เนาะ ตู้คำก็ขอขอบคุณขอบคุณหลายๆ เด้อ ที่เข้ามาเบิ่งมาชม กดไลค์กดแชร์ให้ตู้คำเนาะ ขอบคุณขอบคุณหลายๆ พี่น้อง สำหรับคลิปนี้ก็ฝากไว้กับพ่อแม่พี่น้องคือเก่าเนาะ สิเป็นจั่งใดอันใดที่บ่เหมาะสมเนาะ หรือว่าเว้าผิดพลาดประการใดก็กราบขอโทษขออภัยนำหลายๆ บางเทื่อตู้คำเนาะ อาจสิฮู้เท่าบ่ถึงการ อาจสิฮู้เท่าบ่ถึงการ อันใดที่ตู้คำบ่ฮู้ก็บอกสอนได้เนาะ แนะนำกันได้พี่น้องเอ้ย บ่มีการเครียดเกลียดแค้นกันอีหยังเลยเนาะ ตู้คำมักคนที่บอกสอนในสิ่งที่ดี อันนี้บ่ถูกเด้อ อันนี้ผิดเด้อ บอกสอนกันได้พี่น้องเอ้ยเนาะ คนเฮาบ่มีครูบ่มีความรู้ใดเนาะ แม่นบ่ บ่มีผู้บอกเฮาก็บ่ฮู้ใดพี่น้อง จงคิดว่าเจ้าของถูกตลอด แม่นบ่ บ่มีไผติเตือน บ่มีไผบอกสอนเด้ คิดว่ากูถูกแล้ว เพราะฉะนั้นตู้คำให้เอฟซีติเตือน ตักเตือนบอกได้เนาะ อันใดผิดอันใดถูกพี่น้อง ตู้คำก็พร้อมยินดีรับฟังและเอาไปพิจารณาเปลี่ยนแปลงเบิ่ง ในสิ่งที่ตนเฮ็ดบ่ถูกเนาะ เอาพี่น้อง มาฮอดนี้ ตู้คำก็สิได้ขอตัวเนาะ ไปหากินข้าวกินน้ำก่อน สิ 11 โมงแล้ว ยังบ่ได้กินข้าวเลย หาตื่นพี่น้อง เพราะว่ามื้อนี้วันหยุด วันหยุดของตู้คำก็เลยเนาะ ตื่นสายแหน่จักหน่อยเนาะ เอา ขอบคุณขอบคุณหลายๆ เด้อเนาะ ตู้คำก็คือสิได้กล่าวคำว่า สำบายดีและสวัสดีครับ